আপনে কিতা কেউর লাগি অপেক্ষা কররা নি? যদি অপেক্ষা করি, আপনার সমস্যা না কিতা? জি না, গতকাল অখান থাকি একটা মেয়ে অপহরণ অইছে। ও মাই গড, এখন আমি কিতা করতাম? কিতা অইছে কউক্কা, গরিব অইতাম পারি, বদমাশ না। আসলে আমি একজনর লগে মানে ফালাইয়া যাইতাম করিয়া আইছিলাম, এখন হে ফোনটা ধরের না, আমি আসলে অনেক বিপদে পড়ি গেছি। আপনার লগে পুরা বেইমানি করিলছে। আপনার বাড়ির ঠিকানা দেউক্কা, আমি আপনারে নিয়া দিমুনে। বাড়ি? বাড়ির পথ আমি জীবনর লাগি বন্ধ করি দিছি। ও, তে প্রেমিকর লাগি অপেক্ষা করো। হে মনো আর আইতো নায়। আপনে আমারে নিবানি আপনার লগে? একটা যুবতী মেয়ে লইয়া গেলে মানষে আমারে কিতা কইবো? আপনে মানুষর মুখ বন্ধ করিলিবা। আচ্ছা, আও আমার ভাঙ্গা ঘরো। আমিন। আইজ থাকি তুমার স্বামী স্ত্রী দাম্পত্য জীবন সুখে শান্তিতে তুমার করি। ও মানু, ই কে বেটা? তো বিয়া করিয়া লই আইলাম বা, আমার বউ। বউ? চলো। বউ? বউ কই লই দে? ও মেম্বার, মেম্বার। এমন কাম করতাম, উদয় গোষ্ঠী। আমার বুদ্ধি নিলে কোনোদিনও ঠকতায় না। ফাঙ্গাস মিয়া, কিতা অইছে বা? কুনু গরম কুন্তা আছে না কিতা? মাতব্বর, ফাঙ্গাস যখন দৌড়িয়া আইছে, তাইলে নিশ্চয়ই গরম কুন্তা আছে। কিতা কইতাম সাব, নিজর চউখরে তো বিশ্বাস করা যার না। ফাঙ্গাস মিয়া, মডেলিং না করিয়া আসল ঘটনা কিতা ঘটছে অখান কও। কিতা কইতাম সাব, মনু মিয়ায় টাউন থাকি ভারতী নায়িকাগু বিয়া করি লইয়া আইছে। ও কিতা কস ফাঙ্গাস মিয়া? অত সম্পদ, অত ক্ষমতা থাকার পরেও ইলা বেটি এগু বিয়া করতাম পারলাম না। আর মনুয়ে, ও মেম্বার, কিতা বা হুনো খান? ও মাতব্বর, চলো আগে দেখি আই, ভারতী নায়িকা না উগান্ডার নায়িকা? মেম্বার সাব, বিশ্বাস করলে না, হকলর আগে বেটির লাগি আপনেও পাগল থাকবা। কিতা কস ফাঙ্গাস? আগামী মাস থাকি তোর রিলিফর চাউল বন্ধ। ও মাতব্বর সাব, আমারে বাঁচাউক্কা। অইছে রে বা মেম্বার, ফাঙ্গাস মিয়া মিছা কইলো কই? বেটি দেখলে তুমি কিতা করো, আমি জানি না নি। মাতব্বর, তুমিও রে বা শেষ পর্যন্ত আমারে। না রে বা না, আমি আর তোমার লগে থাকতাম না রে বা। না। দূর মিয়া, মজা করলাম, আটো। এই, সাজাই দে। আটো। সাজাই দে, বেটি। বা। ও ভাই, আবার ইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা আমি গরিবর বাড়ি কিতা মনো করিয়া? মনো তো বা বউত তাউ আর। ইতা গাঁওত মানষে কিতা মাতামাতি করে বা, মনু মিয়া? ও মনু মিয়া, হুনলাম বা বেগানা বেটি এগু বুলে কইতে গাট্টি বান্ধি লইয়া আইছো। কার সংসার ভাঙ্গি আনছে, কিতা হইল? ও, ও কথা। আমি আল্লাহ রসুল সাক্ষী করিয়া বিয়া করিয়া লইয়া আইছি বা বউ আমার। ও মনু মিয়া, কেউ দেখলো না, কেউ হুনলো না, সাক্ষী করি বিয়া করি আনিলিলায়। ইতা কিতা বা বাংলা ছবির বিয়া নি? চন্দ্র সূর্য সাক্ষী করি বিয়া? হ্যাঁ? ইতা তো আমার জীবনে হুনছি না বা, ইলা কুনু মাত। ও মনু মিয়া, ই গাঁওত যা করবায়, শরীয়তর বিধান মানিয়া করা লাগবো। আচ্ছা, আপনারা ইতা বুঝতা না। ও বউ, বিয়ার কাবিন খানতা লইয়া আও চাইন। ওয়ালাইকুম। ও দেখউক্কা, নানা ভাই। কিতা কইতাম রে ভাই মাতব্বর, ই কুন কাম ঘটাইলে মনুয়ে? চান্দর দেশ থাকি বুন্দা লইয়া আইছে রে ভাই। শাবাশ, ও তো, ওগুরে কয় শরীয়তর বিধান। শরীয়ত মানিয়া কাম করছে বা। ঠিক আছে। আমি কিতা দেখলাম রে? আমি কি দেখেছি, মধুর হাসি সোনার বাংলা। দূর মিয়া, কিতা মাতো ইতা? আগামী এক মাসর ভিতরে আমারও মাথায় রং করবো রে বা। আমার নু একটা গান গাইতে ইচ্ছা করে। প্রেমে পড়েছি মন, প্রেমে পড়েছি। মনু মিয়া, শরীয়তও মানছো, আইনও মানছো, সবটা ঠিক আছে। বউরে লইয়া সুখে থাকো। যাও, যাও, আমার নাতিন বউ তারে লইয়া ঘরো যাও। সুখে থাকে, সুখে থাকে। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। তার পেটো গিয়া দেখো কয়দিন হজম হয়। মেম্বার, মানুষে চাইল বার কর। কিতা বে, কিতা হুনলাম বে, ইতা কিতা হাছা নি বে? যা হুনছো তো তা সঠিক। সঠিক যদি অয়, তাইলে মনু মিয়ার সুন্দরী বউরে কিলা ছলে বলে কৌশলে পাওয়া যায়, ইটা একটা সিস্টেম করতে অইবো। মাতব্বরে তুমারে শরীয়ত মোতাবেক বিচার করবো, ইলা অইলে। ধুর বেটা, মাতব্বর আলিম না মুফতি, তার মাঝে কুনু শরীয়ত আছে নি, হে আমার বিচার করতো? ইতা তো আমি নাই রে বো। তুই থাকতে আর না থাকতে কিতা রে? মেম্বার আর মাতব্বরর লগে তো আমার লড়াই। ই পিচ্ছি রে, কোন আর দেখি গেছে ধরে রে। পাঙ্গাস, কাঁঠালর আঠার মতো বেটির লগে লাগিয়া থাক। বুঝছস? ই বেটি আমি চাই। মাতব্বর, ডাকে কইছে কিন্তু, দুধ ভাত ছাড়ি দিও, সং ছাড়িও না। আমি তুমার লগে আছি, কিন্তু মাতব্বর, আমার মুখে খেয়াল খান্তা রাখিও আর কি। যা আমার, তাও তুমার। যা কইছো রে বা মাতব্বর। যা আপনার, তা আমার। পাঙ্গাস মিয়া, মুখো লাগাম দে। যেখান কইছি বেটা, অউ কাজ কর। আছে নি মানে, একবারে মাথাত গেতিলিছি, অইলে। ও বা পাঙ্গাস মিয়া, অইলে আর অখান কথা কইতে গেলে। আমার তো পেট ফিট আছে। ও কথা নি। ও নে রে রে। আর কাম মন দি করিস। যাইরাম গি। যাইরাম। বাবা যাগি রে, তোর সালাম দরকার নাই। দৌড় দে, দৌড় দে। দৌড়। যা। ধরো গ্লাসটা। আসলে তোমার জীবনটা একটা কষ্টর মাঝে পড়ি গেল। এটা আমার ভাগ্য। আর আমার এখন কষ্ট অয় না, কারণ তোমার মতো একজন সৎ মানুষর স্ত্রী অইয়া আমার খুবই ভালা লাগে। ই সুখ আর কয়দিন থাকে? অভাব যখন আয়, ভালোবাসা জানালার দিয়া দৌড়িয়া পালায়। হুনো, আমি তোমারে থইয়া কোনোদিন যাইতাম না, যদি তুমি আমারে না বার করিয়া দাও। সত্যি? সত্যি, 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 তিন সত্যি। ইয়া আল্লাহ, আমার কে কার কোন বালাই করছইন রে বা আল্লাহ। আসমানর চাঁদ আইজ আমার ঘরো। আল্লাহ, তোমার শুকরিয়া রে বা আল্লাহ, আমার মাটির ঘরো আইছো। দূর যা। আল্লাহ, কি কিতা মাতে। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাবি? জি ভালা। আপনারে ঠিক চিনলাম না আমি। ই থানার এমন কেউ নাই যে আমারে না চিনে না। আমার নাম কলিম। ও, তে আমার কান্দাত কোনো দরকার নি? কিতা কইতাম ভাবি, আপনারে তো দেখিয়া লাগের অনেক বড় লোকর ফুড়ি। আর আপনে ই দিন মজুরর ঘরো থাকইন যে কিলা, আমি তো হিসাব টুকি জানি না। আসলে ভাই, এটা আমার কপাল। আর আমি এখন অনেক খুশি, অনেক সুখে আছি। আটাইলায় ভাবি, নুন আনতে যার পান্তা ফুরায়, আপনে তার ঘরো কইরা সুখে আছইন, আটাইলায় আমারে। ভাই, এই সুখটা আসলে মনের ব্যাপার। ভাবি, তে অনেকটা মাতলাম, মনো কিছু আনইন না যেন। আর আপনার যে সময় যেটা দরকার, ই কলিমরে কইবায়। কইতে দেরি অইবো, কলজা ছিড়িয়া দিতে দেরি অইতো নায়, বুঝছইন নি? ভাই, হুনি আমি খুব খুশি অইছি। এখন আপনে যাউক্কা গি। জি, জি, জি। যাইরাম গি? আসসালামু আলাইকুম। মধুর গন্ধ পাইয়া দেখি বোমর রকেটর মতো বারাইয়া যাইরা। মধু যখন আছে, তখন তো বোমর হকলে এমনেউ যাইবা আইবা। ইখান তুমি কওয়া লাগবো নি? ই বাগানর ফুলো আঙ্গুল দিও না, শেষে আতও থাকতো নায়। ইতা দিন শেষ বা ফাঙ্গাস মিয়া, সময়ে কইয়া দিবো কে কিতা। যাইরাম গি বাবা। আসসালামু আলাইকুম। ও তো, কত টেনশন হয়ে গেল। মেম্বার, যত সময় যার, ও মনু মিয়ার বউর লাগি খালি বুকটা টন টন করে। ও মাতব্বর, আর বেটার বউর লাগি মন কান্দে বা তোমার, ইতা তো শরীয়তর ভিতরে নাই। কিতা? ভূতর মুখো রাম নাম। অত সাধু অই গেলায় নি বা? কিতা কও রে বা মাতব্বর, মজা করলাম আর কি একটু। আর তুমি খালি কিতা রে বা ফাঙ্গাসরে টেকা দেও। এ কিতা কাম করে? কামর নামে কুন্তাও তো দেখি না। মানুষর উপরে বিশ্বাস রাখানি পাপ। সবর করো, দেখো কিতা হবে। হেমনে মুখর বাণী মনীষী অকলে রাখে। কাম তাড়াতাড়ি চালাও, যে কুনু এক পেচো মনু মিয়ারে ফালানি লাগে। কি হাসি দেখাইলে রে, মনু গো, কি হাসি দেখাইলে। আসসালামু আলাইকুম নানা। ওয়ালাইকুম সালাম। আইছইন, বও। নানা, একলা ডাকলা, বিষয়টা কিতা বুঝলাম না। ও নাতি, আমার টেকা একটু দিতায় নায় নি? জি অয় নানা, ব্যবসা করার লাগি 50,000 টেকা দিছলা। তো নদীতে তো আর দোকান উকান ভাঙ্গিলিছে। অখন আমি অখন ব্যবসা থাকি একবারে দিনমজুর অই গেছি। অখন আপনার টেকা দেওয়ার সামর্থ্য আর নাই তো না। অখন কিতা করতাম? কিতা? ই টেকা তুমি দিতায় পারতায় না? যাও, আর ই টেকা আমি মাফ করি দিলাম। জি নানা, আপনার আল্লায় বালা করবা। ও মনু মিয়া, আল্লায় তো বা বালা করবা, অখন তুমিও কিছু বালা করা লাগবো। জি। মনু মিয়া, তুমি তো জানো, তুমার নানি আইজ থাকি 10 বছর আগে মারা গেছে। ফুয়া ফুরি সব দিন বিদেশ, কেউ আমার লগে আছে, কেউ নাই। অখন আখতা এগু মেহমান আইলে ঘরো যে একটা রান্দা বাড়া করতো, একটু সাহায্য করতো, ইলা এগু মানুষ নাই। ও কইরাম রে বা, তুমার বউগুতারে যদি মাঝে মাঝে আমার কান্দাত পাঠাইতায়, তে বড় এক উপকার অইলো। না, না, ও কথা নি। আমি নাতি অইলে আমার বউ আপনার কিতা অয়? নাতি বউ। যে সময় দরকার লাগবো খবর দিবা, আইবা রে তাই। বড় খুশি অইলাম মনু মিয়া, বড় খুশি অইলাম। আচ্ছা নানা ভাই, যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শিকার নিজে নিজেউ আমার কাছে না। মনু মিয়া ঘরো নি বা? ও মনু মিয়া। ওয়ালাইকুম সালাম। জি না, তাইন তো ঘরো নাই। তুমি কইলে সুন্দরী, তামাম জীবন হারাইও পারতাম পারি। জি, কিছু কইছইন না আমারে? না, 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 জি না। বউক্কা আপনে, তাইন একটু পক্ষঘাট অইয়া আছে। আচ্ছা। কুনু আইছইন? আসসালামু আলাইকুম, মেম্বার সাহেব। ওয়ালাইকুম সালাম। আচ্ছা, তে যাও তুমি রুমো। যাও। মনু মিয়া, কতদিন ধরি রে বা খালি কাট কাট করছো? অনেক সুযোগ আইছে, আগামী মাস থাকি তুমি 20 কেজি করি চাউল পাইবায়। হাছা করিয়া নি মেম্বার সাব, 20 কেজি চাউল আমি পাইমু নি বুঝো? মনু মিয়া, খালি শেষ নায় বা। তুমার লাল টুকটুকি বউর লাগি দেখি কুন্তা করতাম পারি নি। ও মনু মিয়া। জি। তার উঠে যাই। চা খাইলাউক্কা? না, চা আর দিন খাইমু না, যা। খাইমু না আর দিন। জি, আচ্ছা। এরাম। জি, আচ্ছা। ভালা আছইন নি? ভাবি, আর তো কিছু কইলায় না। ধরো কান্তি, টেকা, আমার একটা খাইছো ধরো বড় বাদ হচ্ছে না, আমি কেউরে কিছু দিলে আস্তা মানি ব্যাগ দিলাই। ধরো গা, কোনো গা, কিছু লাগলে খরচ করবা না। আপনে আমার সামনে থাকি হরউক্কা। যাউক্কা কইছি। আজে বাজে মাতার লাগি খালি আমার সামনে আইন। কি সুন্দরী, সুন্দর যদি কয়দিন থাকবো, আল্লাহ দেখবা না। মনু মিয়া বাড়িত নি বা? জি না, তাইন তো বাড়িত নাই। ও, নাতিন বউ ভালা আছো নি? জি, ভালা আছি। কই গেছে? জি, বাইরে গেছে। তে বও। জি না, বউক্কা। তো খবর দিছিলাম তো যাওয়ার লাগি তুমি। জি, জি, যাইমু নে আমি। আচ্ছা, আমার নাতি কিতা ভালা ব্যবহার করে নি? জি অয়, আমার মতো মানুষই অয় না। আর যেতা করবো, যদি উল্টা পাল্টা কিছু করে, খালি আমার অনো দিবা। কই যাইবো বাড়ি খাইয়া, বুঝছো নি? ইটা ঠিক নাই। জি না, জি না, তাইন কুনতা করবা না, খুব ভালা মানুষ। আর যাইও, নানার বাড়ি যাইও। জি আচ্ছা, কইমু নে তানরে। আর খালি তাইন তাইন না, তুমি যাইবায় না অখন। তোমার যেতা লাগে আত মারি আনবা। আল্লায় আমারে কম দিছে না। জি আচ্ছা, আমি লইয়া গেলে হইবো। আরে খালি তাইন, খালি তাইন তাইন কথা। ও তালাই তোমরারে ভালা লাগে না। একটা জিনিস বুঝো না। তো যাই হোক। যাবে, তুই অনো নি? তোরে আস্তা দেশ তুকাইয়া মরাম আমি, আর তুই অনো বইছস। কেনে, আমারে কেনে তুকাও? নুরু, তুই চিঠি খান ভাবিরে একটু পৌঁছাইয়া দিস। পারতাম না। কোন পারবে? যদিও লম্বা লম্বা নোট, আর যদিও গরিবর বউ, তে একবার যাইতাম পারমু। নষ্ট, নষ্ট। ধর। আমি বিকালে যা। আর দিলাম কি আমি? মনে হয় দিই। তো বিকালে দিলাই। ও বউ, মাঝে মাঝে আসমানো চান্দর দিকে তাকাই আর তোমার দিকে তাকাই। তাকাইলে মনে হয় চান্দর থাকি তুমি আরো বেশি সুন্দর। কেনে মনে হয় জানো? তুমি একটু বেশি ভালা পাও তোমার। ওটার লাগি আর কিছু না। ভাই, একটু বও। ভাবি, ভালা আছইন? অয় ভাই, ভালা আছি। আপনি ভালা আছইন? আলহামদুলিল্লাহ। ও কিতা করো বা তুমি? তুমি আমার বয়সে কত বড়, আর তুমি আমার বউরে আইয়া ভাবি ডাকিলাও, বুঝলাম না রে বা তোমার কাহিনী। হা, বাদ দেও চাই। ভাই, আপনি আমারে ভাবি ডাকুন জানো। ও হুনো কেন ভাবি, কিতা কইলা? আরে বাদ দেও। বাদ দিয়া কইরা, বাদ দিতা। কিতা মনে করিয়া আমার বাড়ি আইলা? আইলাম, ওই দেখিয়া যাই, ভাবি সাব, কিলা আছে গেছে, ওই লাগি আইলাম। ভাঙ্গা ঘরখান, কিলা চলবে? আপনার একটা খবর। কিতা অইলো তোমার? তুমি থাকি আইয়া আমার লগে কুন্তা মাতলায় না। বউ, আমি জানি আমি তোমার যোগ্য না। তুমি ই কথা কইরায় কেনে? হঠাৎ করি তো ই কথা কওয়ার কুনু মানে নাই। আইজ পর্যন্ত তোমারে একটা শাড়িও দিলাম না। আর অখন বুঝরাম, মাতব্বরে কিতার লাগি আমার টেকা মাফ করলো, আর মেম্বারে কিতার লাগি আমার রিলিফর কার্ড দিলাইলো। অতদিন আটলাম তার লগে, কার্ডর লাগি কার্ড দিলো না, আর অখন দেখি যাইছে আইয়া বাড়ি দিলাইলো। অখন বুঝরাম আমি সব। তোমার কথাগুন আজকে আমার কিলা কিলা লাগে। কিলা লাগতো? তোমার মনে এখনো যদি চায়, কও। তুমি কথায় কথায় খালি এক কথা কও কিতার লাগি? লাগলে আমি তালাক দিয়া তোমার বাড়িত পৌঁছাইয়া দিলাম। তোমার খালি বারবার এক কথা। যাও। মনুয়ে তার বউ তালাক দিলাইছে। বিচার রেডি হতা হে। হ্যাঁ। দেখরাম গাঁওর সব গণ্যমান্য ব্যক্তিবর্গ সবউ আছইন। ই গাঁওত তো শরীয়ত বিরোধী কুনু কাম অইতে দেওয়া অয় না, আর শরীয়ত মানিয়াউ সব কাম অয়। তো আপনারা হকলে মনে হয় হুনছইন, মনু মিয়া তার বউ তালাক দিলাইছে। অখন আপনারা কইন চাইন, এক ছাদর নিচে তার বউরে লইয়া থাকার দেওয়া যায়নি? না, না। আপনারা কিতা কইন? না, না, আমি আমার বউরে তালাক উলাক দিছি না রে বা। ও মনু মিয়া, আইন আদালত বা সাক্ষীর মাধ্যমে চলে। তুমি যে তালাক দিছো, ইগু সাক্ষী আছে, কিন্তু তুমি যে তালাক দিছো না, এ সাক্ষী নাই। পাঙ্গাস মিয়া, জি। ভাইয়া কও চাইন, কিতা হুনছো? জি, মনু মিয়ায় তান বউরে তালাক দিছে, আমি নিজর চউখে কানে হুনছি। ঠিক আছে, বই যাও। আমরার বাড়িত এক লজিং মাস্টার আছইন, তাইন আমারে এক ইংলিশ শিখাইছইন। ইংলিশটা অইলো গিয়া, "To err is human, to forgive is divine." ক্ষমা স্বর্গীয়, ভুল মানবীয়। তো অখন মনু মিয়ায় যে ভুল করছে, এখন তারারে তো এক ছাদর লগে থাকতে দিতে অইলে আমরার তো শরিয়া মোতাবেক হিল্লা বিয়া দেওয়া লাগে। ঠিক, ঠিক। ইখান ঠিক না নি বা? জি। মাতইন না কেনে বা? ঠিক, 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 ঠিক। তাইলে এখন আমরা হিল্লা বিয়ার ব্যবস্থা করি দেন। অখন আমি একটা কথা আপনারারে সবরে কই, গাঁওর সবউ আছো, তরুণ সমাজও আছো, যারা বড় অইরায়, তারা হিল্লা বিয়া সম্পর্কে একটু আইডিয়া নেওয়া দরকার। হিল্লা বিয়া জিনিসটা কিচ্ছু না। আমরার মনু মিয়ায় যে ভুলটা করছে, অখন একটা হিল্লা বিয়া মেম্বারে দিবা। আর হিল্লা বিয়া তেমন কিচ্ছু না, রাইতকে চা টা খাইয়া গফ করি খাইয়া সকালে যার বউ তারে আগল দেওয়া। বুঝছইন কিতা? আপনারা তো হকলেউ জানইন যে হিল্লা বিয়া আমরার মাতব্বর গোষ্ঠীর লগে দেওয়া অয়। বেয়াদবি মাফ করবা, বুঝছইন নি? আমি একটা কথা কইতাম আছলাম। কথাটা অইলো গিয়া, আসলে দিন তো এমনেউ বদলাইছে, সময়ও বদলাইছে। তো আমার কথা অইলো গিয়া, মাতব্বর চাচার লগে তো ই সুন্দরী বেটি আসলে মানাইতো না। আর আমার কথা অইলো গিয়া, আসলে আমি তো দেখতে শুনতে খারাপ না, যদি ই হিল্লা বিয়াটা আমার লগে আগে দিলাইতা, তাইলে আমি আগে খুশি অইলাম না। কত বড় বেয়াদব বেটাইন, তোমরা কুনুগে কিচ্ছু মাতো না। কত বড় বেয়াদবি মাতের। এরে বান্ধো, এই, ইয়ো গেলে কই? পাঙ্গাস, এ রশি বান্ধ। আচ্ছা, দিরাম গি, ইটা পাইমু নে, সময় অউক, দিরাম গি। বেয়াদব, বেয়াদব কুনানো? ও ভাই, ইটা বাদ দেও। পাঙ্গাস, মনু মিয়া আর তার বউরে ঘরো নিয়া রাখিস, রাখিয়া পাহারা দিস। আর আমি মাতব্বররে লইয়া বাজার থাকি কিছু কিনাকাটা করিয়া লইয়া আই। বিয়া দিতে অইলে তো কিছু কিনাকাটা লাগবো। বুঝছো তুই? এ মাতব্বর, উঠি যাও, বাজারো যাইতে নে। এতে আপনারা সব আইবা, রাইত পানি আছে। আইবা, পানি আছে। ইতার সব ময় মুরব্বির কাম অইলো কি? আইও। মাতব্বর চলো। উঠি যাবা, আমরা সমাজ পাই। এরে, তুমি আমারে বাঁচাও, আমার এই তো ভালা লাগে না। ভাই, তুমি আমারে বাঁচাও ভাই, বাঁচাও। ভাই, বাঁচাও রে ভাই, বাঁচাও। এই আসলে বড় ঘরর মেয়ে রে বা ভাই, বুঝছো নি? আর আমি জীবনে ইলা কষ্ট পাইছিলাম না রে বা ভাই। আজকে আপনার কাছে আমি কাকুতি মিনতি করলাম রে বা ভাই। আপনে আমরারে বাঁচাও রে বা ভাই। ভাই, আমি যদি আপনার বইন অইতাম, আপনে আমার সাথে এটা করতে পারলেন না। মাতব্বর আর মেম্বারর কথা, বুঝছইন? বউত পাপ করছি। ই বালা সুযোগ আর পাইতাম না। তুমরা ভাগো, জান লইয়া। যাও, যাও। আমারে মারিয়া উড়িয়া। আমারে মারিয়া উড়িয়া তো কিনা। আমারে তাড়াতাড়ি মানুষ খবর দে, বেটা ভাগবো। আবে, আবে। এই, জো কই গেল? ওটা ফোন লাগা সব মুখে। বাবা, আমি যাইতাম মানে তুমি যাইতায় না নি? দেখো, আমি তুমার কুনু নিরাপত্তা দিতাম পারতাম না। তে আইও, আমরা এই গ্রামো থাকতাম না, আমরা অন থাকি যাই গিয়া। তুমি মনো করো নি শহরো মাতব্বরর লাখান মানুষ নাই, মেম্বারর লাখান মানুষ নাই, আমার লাখান গরিব মানুষও আছে, বুঝছো? আর যেখানো যাও তুমি, ইখানো মেম্বারর মতো মানুষ আছে, মাতব্বরর মতো মানুষ আছে, আমি তুমারে কুনুখানো নিরাপত্তা দিতাম পারতাম না। তুমি যাও। আচ্ছা, যাও। যাও, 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 সারা জীবন উঠো, উঠে যাও, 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 যাও। এই, এই, ভাই, যা, যাও।